నమస్కారం అండి. అందరూ ఎలా ఉన్నారు? నేను మీ రమ్య మాట్లాడుతున్నానండి. ఈరోజు పెప్పర్ పన్నీర్ ఫ్రై ఎలా చేయాలి అని చూస్తామండి. ఇక్కడైతే చెన్నైలో అయితే చిన్న చిన్న ఆనియన్స్ దొరుకుతాయండి. మన ఊర్లో దొరకవు. సో పెద్ద ఆనియన్ ఒకటి తీసుకోండి. దాంతో 6 గార్లిక్ పీసెస్ తీసుకోండి. దాంతో కొంచెం కుమిన్ పౌడర్ అండి, అంటే జీలకర్ర పౌడరు కొంచెం మిక్స్ చేసింది పెట్టుకోండి. దాని తర్వాత పెప్పర్ అండి. పెప్పర్ వచ్చి ఒక 1 స్పూన్ దానికి మీరే క్రష్ చేసుకోండి. నాకు ఎప్పుడు ఏమనిపిస్తుందంటే బయట ప్యాకెట్ ప్రోడక్ట్స్ కొనడానికంటే మనమే మంచి ప్రోడక్ట్ సెలెక్ట్ చేసి కొనుక్కొని వచ్చి ఇంట్లో పెట్టుకొని మనమే క్రష్ చేయడము, మనమే మిక్సీలో వేసుకోవడము బెస్ట్ అండి. అదైతే ఎటువంటి ప్రిజర్వేటివ్స్ ఉండదు. ఆ ప్రోడక్ట్ అనేది బాగా కారంగా ఉంటుంది. సో మనం ఇంట్లో చేసుకోవడమే బెస్ట్. లేదు మాకు టైం ఉండదు రమ్య అంటే మీరు ఖచ్చితంగా ప్యాకెట్వే తీసుకోవచ్చు. ఒక ప్యాన్లో 2 స్పూన్స్ ఆఫ్ గీ వేసుకోండి. దాంతో మనం కట్ చేసి పెట్టుకున్నాం కదా గార్లిక్, అది కొంచెం వేయించి 2 మినిట్స్ వెయిట్ చేయండి. అది కొంచెం బాగా మెల్ట్ అవుతూ రావాలి. అది అలా రాగానే ఈ స్మాల్ ఆనియన్స్ నేను కట్ చేసి పెట్టుకున్నానండి, అది వేసుకోండి. అది వేసుకున్నాక రెండు కొంచెం గోల్డెన్ ఫ్రైగా రావాలండి. గోల్డెన్ ఫ్రై వచ్చేంత వరకు వెయిట్ చేయండి. అది వెయిట్ చేశాక నేనైతే 200 గ్రామ్స్ పన్నీర్ ఒకటి కొన్నానండి. దాన్ని సహంగా కట్ చేస్తే 100 గ్రామ్స్ అనుకోవచ్చు కదా. 100 గ్రామ్స్ పన్నీర్ ఇంకో సైడ్ రెడీ చేసి పెట్టుకున్నాను. అందులో ఇది కొంచెం మూత వేసి ఉంచితే ఈజీగా ఇదైపోతుంది. సో ఈ పన్నీర్ దాని మీద వేసుకోండి. ఈ పన్నీర్ వేసాక కొంచెం అలా పన్నీర్ ఫ్రై అవ్వడానికి ఒక 10 సెకండ్స్ వెయిట్ చేయండి. దాని తర్వాత దీని మీద కావాల్సినంత ఉప్పు వేసుకోండి. దాని తర్వాత మనము ఈ కుమిన్ పౌడర్ వచ్చి పెట్టుకున్నాం కదా, జీలకర్ర పౌడర్, అది ఒక 1/2 స్పూన్ వేసుకోండి. దాని తర్వాత ఈ పెప్పర్ ఫ్రై ఇచ్చేసి పెట్టుకున్నాం కదా, బాగా క్రష్ చేసి పెట్టుకున్నాం కదా, ఆ పెప్పర్ వచ్చి 1 స్పూన్ వేసుకోండి. అది ఫుల్ వేసేసి ఒక 2 మినిట్స్ వరకు వెయిట్ చేయండి. అది ఫుల్ ఒక మంచి ఒక గ్రేవీ లాగా, ఒక పెప్పర్ ఫ్రై లాగా రెడీ అయ్యేంత వరకు. ఇది రెడీ అయ్యాక ఇది అన్నంలోకైనా చపాతీలకైనా చేసుకోవచ్చండి. రీసెంట్గా ఫ్లూ ఫీవర్స్ అవన్నీ ఎక్కువగా ఉన్నాయి. ఇలాంటిది మనం తిన్నప్పుడు ఇమ్యూనిటీ పెరుగుతుంది, జలుబున్నా తగ్గుతుంది. థ్యాంక్ యూ.